สวัสดีจ้าพี่น้อง มื้อนี้มาแกงขี้เหล็กจ้า อันนี้ก็มีผักขี้เหล็กที่ไก่ต้มไว้แล้ว กรองน้ำยานางกันพี่น้อง น้ำยานางลงไปก่อน น้ำยานางสรรพคุณก็เป็นยาเย็นละจ้าพี่น้อง คิดอยากกินอีกแล้วมื้อนี้ เก็บมาพุ้นน่ะ ใส่น้ำเยอะๆ หนังจ้า หนังพี่น้องเนี่ย หนังไก่หั่น ไป เอาไปข้างหม้อ เดี๋ยวขาดอีกอย่างหนึ่งไก่ลืม เครื่องที่ไก่โขลกไว้ก็มีหอมแดง มีตะไคร้ มีพริกสดจ้า โขลกละเอียดไว้แล้วจ้า ตักใส่ครกก่อน น้ำล้างครกพี่น้อง เอาหม้อไปแกง เอาหม้อไปข้างเตาก่อนเนาะจ้า น้ำปลาร้าจ้า ใส่ลงไปแล้วทัพพีหนึ่งเมื่อกี้ ผงนัวจ้า ผงชูรสจ้า อายิโนโมโตะ แกงขี้เหล็กใส่หนัง ใส่หนังคือเก่าละจ้าพี่น้อง คิดอยากแม่จ้ามื้อนี้ ก็เลยไปเก็บมาต้มจ้า ไปฮับบิ๊กเอ็มกลับมา ไก่ก็เลยไปเก็บมาต้มจ้าพี่น้อง กากหมูแม่จ้า ไก่ซื้อมันหมูเพิ่นมา ก็เลยเอามาทอด 80 บาทนี่ละจ้า ก็เลยเอามาทอดยำกินเล่น เบิ่งเด้อ ไก่สิยำให้เบิ่งชิ้นนี้มันจิ มันเนาะ กรอบคักขึ้นมา หม้อเริ่มเดือดแล้วจ้า ที่ซื้อมันมันมาบ่แม่นหยังเด้พี่น้อง ไก่เอามาเจียวเอาน้ำมันนี่แม่จ้า เอาผักอีตู่กับผักขามาใส่กันเลยจ้า นี่จ้า ผักอีตู่ ผักขา ต้นหอมจ้า เทลงเลย ใส่รวมไปเบิดเลย แกงแบบอีสาน อีสาน รสชาติแบบอีสานล้วนๆเลยจ้ะ อีสาน เพราะว่าคันแกงไทยเฮาก็ใส่กะทิเนาะ แม่นบ่จ้ะ นี่ก็แกงแบบอีสาน แบบลาวๆเฮานี่ล่ะพี่น้อง แบบอีสาน ซิม